안녕. 안녕하십니까. 저는 불꽃야구에서 활약 중인 김문호라고 합니다. 네, 반갑습니다. 네. 이게 잠 시간이 좀 긴 편이긴 한데 중간에 자주 깨는 것도 그렇고 저는 잘 몰랐는데 이제 와이프가 하는 얘기로는 코를 좀 많이 곤다고 하더라고요. 그래서 자도 좀 피곤한 게 있는 것 같아요. 네. 궁금한 게 다 궁금하긴 한데 왜 코 고는 것도 그렇고 제가 좀 비염이 있거든요, 살짝. 비염에 대해서 좀 궁금하기도 하고 근데 왜 자꾸 자주 깨는지 그런 것도 좀 많이 궁금한 것 같아요. 안녕하십니까. 안녕하십니까. 너무 뵙고 싶었던 우리 김문호 선수를 뵈서 너무 영광이고. 제가 영광입니다. 네. 오늘 뭐 어떻게 저희 병원에 내원하시게 됐습니까? 제가 좀 비염도 심하고 저는 모르겠는데 이제 같이 살고 있는 와이프가 우리 민정 씨가 코도 많이 골고 제가 잠을 이제 한 번씩 깨거든요. 그것도 그렇고 그러니까 자고 나서도 이제 그러니까 피곤함이 좀 계속 좀 유지되는 것 같아가지고 그러니까 잠을 좀 편하게 자고 싶어서. 네. 보통 수면 하루 정도 몇 시간 정도 주무시는 것 같으세요? 보통 일정하십니까? 어떻게? 규칙적이지 못한 것 같아요. 네. 한 보통으로 잡으면 한 6시간에서 7시간 정도? 네. 그래서 사실은 이제 우리가 뭐 규칙적인 수면 시간 기준으로 이제 8시간 정도가 제일 이상적이라고 하는데 사실 그렇게 할 수가 없잖아요, 우리 현실적으로. 네. 그래서 이제 그런 수면 패턴으로 인해서도 이제 우리가 낮에 피곤하거나 졸리거나 할 수도 있고 네. 아니면 방금 말씀하신 것처럼 정말 코골이나 수면 무호흡증이 있어가지고 네. 이제 그걸로 인해서도 실제로 우리가 수면의 질이 굉장히 영향을 많이 주거든요. 그래서 이제 그거는 일단 우리가 이제 진찰도 하겠지만 정확한 거는 네. 우리가 이제 수면 다운 검사라고 해서 이제 코햄핑 이비인후과가 제일 주력으로 하는 게 저희가 코골이 전문인데 그거를 저희가 한번 일단 검사를 해볼 건데 네. 일단 진료 보시기 전에 먼저 사진을 찍었는데 네, 제가 네. 비염이 있는지 없는지 보려고 했는데 네. 여기 우리 김문호 선수 눈이고 네네. 여기 코면은 여기 네. 오른쪽이고 왼쪽인데 좀 네. 차이가 나죠, 맞죠? 오른쪽은 네, 네, 숨 쉬는 길이 이렇게 넓은데 네네네. 왼쪽은 거의 뭐 좁습니다. 그래서 이쪽 왼쪽에 이쪽에 비후성 비염이 조금 많이 심한 거라서 요거는 조금 치료를 요하는 상태다. 그리고 요것도 분명히 수면에 영향을 줄 수 있을 것 같아요. 예, 그래서 요것도 조금 안 좋은 상태인 것 같고 저희 코햄핑 이비인후과에 내원해 주셨으니까 네. 저희가 이제 오늘 수면 다운 검사를 한번 해볼 겁니다. 조금 불편하시겠지만 오늘 검사 잘 받으시고 네. 저희가 내일 아침에 검사 결과 설명드리겠습니다. 안녕하겠습니다. 예. 감사합니다. 예. 네, 준비 한번 해볼게요. 이쪽 끝에 당겨서 앉아볼까요? 네. 그대로 조금만. 네. 네. 생각보다 안 불편하긴 한데 그래도 과연 이걸 하고 잘 수 있을까 좀 걱정이 됩니다. 근데 지금 솔직히 좀 떨려요. 이렇게 해서 과연 결과가 어떻게 나올지도 궁금하긴 한데 과연 잘 수 있을까 좀 걱정이 됩니다. 솔직히 이거는 내가 아니라 와이프가 받아야 될 것 같습니다. 일단 제가 한번 해보고 와이프한테 자세하게 또 얘기해 줄 테니까 기다리고 있어. 먼저 잘게. 안녕. 김문호 선수는